আর আমি আপনারারে আবারও রিকোয়েস্ট কররাম, কাশফুল ছিড়ইন না জানি, যদিও বা ইতা কয়েকদিন পরে এমনেও পড়ি যায়, নষ্ট অই যায়, বাট তার বাদেও কইমু সুন্দর জিনিসগুলা 4-5 দিনও যদি সুন্দর থাকে, তাইলে তো সুন্দর। দেখতা পাররা কাশফুলর ভিতরে কিন্তু বাগানে বাগানে চিপায় চাপায় অনেক মানুষ, জানি না ভিডিওর মাঝে কতটুকু দেখা যার, বাট সুন্দরও লাগের। ভালা লাগের, বাদ নাই। আসসালামু আলাইকুম ভিউয়ার্স, আশা করি আপনারা সবাই আছইন ভালা। আমি জানি আমি অনেক কালা, আমার বাড়ি সিলেট জেলা। আর আজকে অবশ্যই আমার মনটা খুব ভালা। বন্ধু, তুমি একটু ক্যামেরাটা আমার কাছে দাও। সো আজকে গাইজ আমার মনটা খুব ভালা, কারণটা অইলো গিয়া আজকে আমি গত একদিন থাকি টিকটকও দেখতাম পাররাম, টিকটক যদিও বা আমি ইউজ করি না, মানে স্টোরির মাঝে দেখতাম পাররাম টিকটকর ভিডিও যে সবে কাশফুল বাগানো যাইরা। তো আজকের ভিডিওটা ডেডিকেটেড থাকবো অইলো গিয়া আমার যে বইন অকলে তুকাইরা এখন কাশফুল, যে কুন জাগাত গেলে কাশফুল পাওয়া যায়। তো আজকে আমরা অউ জাগাত যাইমু গিয়া কাশফুল তুকাই বার করমু যে কাশফুল কুন জাগাত গিয়া মাইনষে টিকটক করে সিলেট। তো আজকে কাশফুলরে তুকাই বার করা লাগবো। আর লগে আছইন বন্ধু আনিস। বন্ধু, কিতা খবর? আলহামদুলিল্লাহ বন্ধু, ভালা। এখন কই যাইতাম জানো নি তুমি? না বন্ধু। কারণ আমরা যাইমু লাগে কাশফুল বাগানো, মানে বাগান না কিতা কয় জানি না, বাট কাশফুল তুকানিত যাইতাম আমরা, যে কুন জাগাত মাইনষে টিকটক করে কাশফুলো। সো ইনো আমার বইন অকলে অনেক গ্রুপও আমি দেখছি গাইজ, অনেক গ্রুপও দেখছি যে অনেকে পোস্ট করে যে সিলেট এরকম কাশফুল কই পাওয়া যাইবো, কুন জাগাত গেলে কাশফুল পাইমু। সো আজকে আমি চিন্তা করলাম তাইলে একটা কাজ করি, যেহেতু কাশফুলর দরকার, মাইনষে কাশফুল তুকার, তে আমরা কাশফুল তুকাই বার করি। তো এখন বর্তমানে আছি শাহপরান ব্রিজও দেখতা পাররা। আর শাহপরান ব্রিজ থাকি কুনবায়দি যাওয়া লাগে বিস্তারিত আমি ভিডিওর মাঝে কইমু যে কিলান কিলান আমি গেছি, বাট শাহপরান ব্রিজ পর্যন্ত তো আপনারা আইতা পারবা আমি আশা করলাম। তো লগে থাকউক্কা, পুরা ভিডিওটা এনজয় করউক্কা, আর পয়লা থাকি লাস্ট পর্যন্ত দেখউক্কা। এখন আমরা শাহপরান ব্রিজ থাকি নামরাম, নামিয়া সুজা যাইমু। শাহপরান ব্রিজ থাকি নামিয়া বাইপাস আছে, বাইপাস থাকি সুজা নেক্সট আর একটা বাইপাস আছে, যেটা অইলো গিয়া আপনারার ফেঞ্চুগঞ্জ যাওয়া যায়। আর ইনো ট্রাকর কিতা একটা আছে সামথিং, আপনারারে দেখাইয়া যাইমু, আমি এক্স্যাক্টলি জানি না। তো এখন আমরা টুল বক্সও আছি, সো আমরা পয়েন্টো যাই, পয়েন্টো যাওয়ার বাদে আপনারার লগে বিস্তারিত মাতরাম। সো গাইজ, বামেদি গেলে আমরা যাইমু গোলাপগঞ্জ বিয়ানীবাজার রোড, ডাইনেদি নয়াপুল, আর আমরা যাইমু এখন বর্তমানে সুজা, কজ আমরা নেক্সট পয়েন্টো যাওয়া লাগবো। আমি এখন আসলে কাশফুলর ইনো আমিও গেছি না নিজেও পার্সোনালি, তো আমি আসলে এক্স্যাক্টলি জানি না, বাট আমার আইডিয়া আছে যে অউ জাগার ভিতরে অইবো। সো কইলাম তাইলে যাই গিয়া, গিয়া দেখি আসলে থাকতো উঠতো পারে, পাইতাম উঠতো পারে। আর ইনো যেন আছে ইখান আমি 100% শিওর, আমি কালকে রাত্রে কনফার্ম অইছি, বাট এক্স্যাক্টলি জাগাটা আমি কনফার্ম নায় যদিও বা, বাট গেলে ইনশাল্লাহ বার করিলিমু। আর আমার যারা ভিউয়ার্স আছইন, যারা ভিডিওটা দেখরা বা দেখবা, তো তারারে কইরাম, যারা বইন অকল আছইন, আপনারা অবশ্যই মেনশন দিবা, সবরে ভাই অকল আছইন যারা মেনশন দিবা। কারণটা অইলো গিয়া, আপনারা যারা যারা টিকটক ভিডিও কররা, প্লাস ফটোশুট টটোশুট করইন, অনেকেও দেখছি কাশফুলো গিয়া তুলছে, অনেকে আবার কাশফুল কুন জাগাত পাওয়া যায় জানে না। তো আজকে আমি অউ জিনিসটার উপরে ডিপেন্ড করিয়া কইলাম, তাইলে একটা কাজ করি, দেখি যাই আমি কাশফুলর অনো গিয়া তুকাইয়া বার করি, তাইলে আমারও দেখা অইগেলো আর আমার ভিউয়ার্স অকলরে আমার দেখানি অইগেলো। তো যাই হোক, এখন আর বেশি না মাতি আমরা যাই গিয়া, cause time short. আর ইটা আমার সেকেন্ড ব্লগ আজকের দিন, আজকে দুইটা ভিডিও শুট করলাম, যার কারণে একটু প্যারা আমার বেশি লওয়া লাগে, প্লাস অইলো গিয়া ক্যামেরার চার্জও কমি গেছে, আর আমারও অবস্থা একটু খারাপ, কজ জার্নি অই গেছে দুইবার, শরীলে মানের না, তাও আপনারার লাগিয়া খালি কষ্ট করলাম। তো আপনারা অবশ্যই ভালোবাসা দেখানি লাগবো, না দেখাইলে তো আর অইতো না। তো যাই আমরা সামনে, যাওয়ার পরে আপনারার লগে দেখা অর। আমরা এখন বর্তমানে আইছি বাইপাসর অউ পয়েন্টো। এখন ইন থাকি আসলে আমরা বামেদি যাইতাম না, আমরা যাইমু অইলো গিয়া ডাইনে দিয়া, কজ আমরা যাওয়া লাগবো অইলো গিয়া। আপনারার সব থাকি ইজি একটা সিস্টেম আমি বুঝাইয়া দিলাই, ফেঞ্চুগঞ্জ যাওয়ার অনো যে জাগাত দেখবা ময়লা ফালাইল, মানে খুবই বেশি ময়লা ই জাগাত রাখা। তো আপনারা অউ জাগাত যাইবা, আর অউ জাগাত গেলেও শুধুমাত্র আপনারা কান্দা কাছে তুকাইয়া পাইলিবা। তো আজকে আমি দেখাইয়া দিলাইরাম, নেক্সট টাইম আপনারার লাগি ইজি কইয়া দিলাম, যে জাগাত ময়লার স্তূপ, যে জাগাত ময়লা ফালানি অয়, আপনারা ই রাস্তাবাদি গেলে ই ময়লা এগুন অবশ্যই দেখবা। তো অউ জাগার আশেপাশে অইলো গিয়া কাশফুল। তো যাই আমরা, গেলে এমনেও তুকাইয়া বাইর করমু। যাইতে থাকি, let's go. আমরা দেখতে দেখতে আইছি কাশফুলর কান্দাত, লগে ময়লাও সামনে, অউ দেখউক্কা ময়লা, ইনো বিরাট ময়লা, ময়লার উপরে ময়লা। এখন ই জাগাত যাওয়া যায় কিলান? বাম সাইড দি আমরা কাশফুল দেখতাম পারলাম। সো বাম সাইডে আমরা যাইমু কেমনে? গাইজ, কাশফুল আমরা পেয়ে গেছি। এই তো এই রাস্তায় কাশফুল পেয়ে যাবো আমরা। ট্রেনও নানি রে বাবা, ট্রেনে ডর করে আমার, কারণ ট্রেনে বাড়ি মারলে আর উপায় নাই। আফা অকল, বইন অকল, যারা যারা আছইন, ভাই অকল, যারা যারা আছইন, টিকটক করইন, তারার লাগি কইরাম, দেখউক্কা আপনারার কাশফুল, অউ অইলো গি আপনারার কাশফুল, বাম সাইডে অইলো গি ময়লার স্তূপ দেখতা পাররা আপনারা। অনেক অনেক গন্ধ ই জাগাত। যদিও বা দেখউক্কা কাশফুল, অউ সাইডো অটাও কাশফুল, আরো সামনে দেখলাম আরো বেশি আছে। আর বাইক ছাড়া হয়তো আরো বেশি পাওয়া যাইবো বা ভিতরে দি আটলে, বাট আমরা যেহেতু রোডে রোডে যাইরাম, তো আর ভিতরে দি আটরাম না। তাই দেখ, অনেক ফুয়াইন দেখরাম ইনো, সব মেবি টিকটকার, টিকটকার। এর মধ্যে ভালা লাগে যে আপনারার সাথে দেখানির লাগি আমি নিজেও দেখা অই যায়। আমি আসলে ইতাত ইন্টারেস্ট নাই বা যেন ইতা কাশফুলো যাইতাম, এই করতাম, সেই করতাম, অত ইন্টারেস্ট নাই। দেখউক্কা, অলরেডি তো ইনো মানুষে দেখি ভরিও গেছইন, মানুষ অলরেডি ইনফরমেশন পাইয়া পারছইন। আর আমার ভিডিওর পরে আমি আশা করলাম আরো বেশি মানুষে ইনফরমেশনটা পাইবা। দেখতা পাররা কাশফুলর ভিতরে কিন্তু বাগানে বাগানে চিপায় চাপায় অনেক মানুষ। জানি না ভিডিওর মাঝে কতটুকু দেখা যার, বাট সুন্দরও লাগের। সুন্দর লাগে না তোমার? ভালা লাগের, বাদ নাই। গাইস, সব থাকি বড় বিষয়টা অইলো গিয়া যে আপনারা যদি কাশফুল দেখতা চাইন, সব থাকি সুন্দর একটা কাশফুলর পরিচয় অইলো গিয়া ফেঞ্চুগঞ্জর যাওয়ার আগে যে ময়লার স্তূপটা আছে, যেটা আপনারা সবে চিনইন, ই জাগা কিন্তু সবে চিনে ভাই, আর কুনু পরিচয় দেই না। ই জাগাটা দেখলে আপনারা ঠিক উল্টা সাইডে দি চাইলেও দেখতা পারবা অইলো গিয়া লালমাটিয়া, এলাকাটার নাম অইলো গিয়া লালমাটিয়া। আর আপনারা যদি ইদিক থাকি আইন, ইকটা অইলো গিয়া ই সাইডে কুন ইয়েটা পড়ে জানি? শিববাড়ি অয়। শিববাড়ি থাকি বাদে আইতা পারবা। আবার আমরা শাহপরান বাইপাস থাকি যদি নামইন, তাইলে অইলো গিয়া হাবিবুর রহমান চত্বর আইতা পারবা। আবার ফেঞ্চুগঞ্জর ইয়রও না যাওয়ার আগেও বাদে আইতা পারবা। এখন যদি টিকটক কেউ করতা চাইন, যদিও বা আমি টিকটক করি না, টিকটক যদি করতা চাইন, তে ইটা চিপা চিপা ইয়া আপনারা হামাইতা পারইন। মাই গো মাই, দেখিছেন, চিপা বাদি গিয়া হামাই আমরা একটু। গাইজ, আপনার লাগি দেখউক্কা কুন বাদি হামাইরাম, দেখউক্কা ফেখে সেখে পানিয়ে। গাইজ, অউ অইলো গিয়া আপনারার কাশফুল। টিকটকার্স, আপনাদের কাশফুল হচ্ছে এখানে। তো আমরা আস্তে আস্তে ইন থাকি বারই যাই, কজ নিচে যত ফেখ পানি, অউ দেখউক্কা, অবস্থা খুবই খারাপ, খুবই ভয়ঙ্কর। তো বের হয়ে যাই আমরা। আমি একটা জিনিস আপনারারে কইমু, সুন্দর জাগাটারে সুন্দর করি রাখা উচিত। আমরার সামনের ভাই অকলে অগুলা অইলো গি ছিড়িয়া ইনো ফালাইছইন, দেখতা পাররা। এগুলা যদি আপনারা এখন ছিড়িলাইন, তাইলে সামনে যেন আরেকদিন আইয়া যেন সুন্দর জিনিসটা দেখতা, এগুলা দেখবা কিলান কউক্কা চাইন। একটা জাগারে সুন্দর করি রাখতে অইলে তো সুন্দর জিনিসগুলারে আপনারা জাগাত রাখা লাগবো। আপনারা যদি গাছ থাকি ছিড়িলাইন সব, দেন অইবো কিলান কউক্কা চাইন। তো কত সুন্দর কাশফুল, যদিও বা আমি ছিড়ছি না গাইজ, আমি নিচে থাকি এখন লইছি, বাট এগুলা ছিড়া খুবই বেশি খারাপ জিনিস। আমি সবার কাছে রিকোয়েস্ট করমু, সুন্দর জাগাগুলারে, সুন্দর জিনিসগুলারে আসলে আপনারা সুন্দর করি রাখউক্কা প্লিজ, এগুলা ছিড়বা না। আর এগুলা যদি ছিড়ইন তাইলে এই সৌন্দর্যটা আর রইতো না। দেখউক্কা পিছে কত সুন্দর কাশফুল। আর আমি আপনারারে আবারও রিকোয়েস্ট কররাম, কাশফুল ছিড়ইন না জানি, যদিও বা ইতা কয়েকদিন পরে এমনেও পড়ি যায়, নষ্ট অই যায়, বাট তার বাদেও কইমু সুন্দর জিনিসগুলা 4-5 দিনও যদি সুন্দর থাকে তাইলে তো সুন্দর, এগুলা ছিড়ার দরকারটা কিতা? আমি একটু আগেও নিচে পাইছি কিছু, দেখউক্কা। আর মেঘর বৃষ্টির কারণে নিচে পানি অই গেছে, যার কারণে ভিতরে আমি যাইরাম না। তো বন্ধু আনিসে কইরো ফটো তুলতো, যদিও বা আমার আজকে ড্রেস আপ ভালা না, আমি চাইছিলাম না আমি ফটো তুলতাম, বাট তুমি তুলতে পারবা, তুমি তুলো। তো গাইজ, যাই হোক, এখন আমরা কিছু ফটো শটো তুলিলাই, তুলিয়া দেন আস্তে আস্তে বারই যাইমু, কজ সন্ধ্যা অই যার, দেখতা পাররা, যদিও বা ক্যামেরাত বুঝা যার না সন্ধ্যা অই যার, বাট সন্ধ্যা অই যার। আপনারা দেখতা পাররা সামনে লাগি কাশফুল, আর আমরা এখন বর্তমানে প্লেসটা ছাড়ি দিমু। ও তো ভাই, কিতা খবর? ভালা আছো? আলহামদুলিল্লাহ। অয়। ও তো ভাই, ভালা আছইন? সো গাইজ, যাই হোক, সব থাকি ইটার লগে ভাই একটা, গাইজ, একটা ভালা লাগার ফিল, যে একটা অচিনা জাগাত আইরাম, মাইনষে মাতার, চিনের, ইটা একটা অনেক বড় পাওয়া আসলে, ইটা আপনারার লাগি সম্ভব অইছে আমার দ্বারা। আর যাই হোক গাইজ, আমরা এখন আস্তে আস্তে অইলো গিয়া কাশফুলর ইন থাকি বারই যাইরাম, দেন যাইমু গিয়া, কজ সন্ধ্যা অই যার অলরেডি। আর আপনারারে আমি এক্স্যাক্টলি লোকেশনটা দিলাই, ইটারে কয় ময়লার বাদাউনি কয়, আর লালমাটিয়া কয় নি রে? আর সাইডর নাম মেবি লালমাটিয়া। আর রোড তো আপনারারে দেখাইলাম, কইয়া দিলাম, বইন অকল, ভাই অকল, যারাও আইন অবশ্যই আইবা। আপনারা কয়েকদিন আছো, পরে এগুলা নষ্ট অই যাইবো। সো আপনারা ইনভাইট রইলো, আপনারা আইবা, ঘুরিয়া দেখবা, ভিডিও করবা। আমি কুনু পিকচারও তুলছি না, সাদে কথা, just video clip লইছি আপনারার লাগিয়া। সো গাইজ, আজকের ভিডিওটা অতটুকু। আর জানি শর্ট অই গেছে একটু হয়তো বা, বাট আমি চিন্তা করছি যে ইদানিং এখন আর বেশি একটা লং করতাম না, ইউটিউবর লাগি অইলে লং করমু, পেজর লাগি অইলে করতাম না। তো আজকের ভিডিওটা অতটুকু, আপনার লগে দেখা অইবো নেক্সট কুনু ভ্লগো, নেক্সট কুনু জাগাত। অত সময় পর্যন্ত ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।